సో గాయస్ టైర్ అయితే అప్గ్రేడ్ చేస్తున్నాము. సో ఇది వచ్చేసి 140/60 బ్యాక్ టైర్. టైర్ చూడండి గాయస్ ఎంత కలిసి కట్ అయిపోయింది, కాలుతుంది ఇప్పుడు కూడా. హలో గైస్, వెల్కమ్ బ్యాక్ టు పీకే బ్లాగర్ ఛానల్. ఇది వచ్చేసి వీడియో ఏంటంటే మన బండికి టైర్లు చేంజ్ చేపిస్తాం, 2 టైర్లు. సో జనవరిలో అనుకున్నాం కదా, జనవరి, ఫిబ్రవరి, మార్చ్, ఏప్రిల్ 11th ఇవాళ చేంజ్ చేపిస్తున్నాం బండి టైర్లు. సో చూడాలి ఏమవుతుందో. అండ్ బర్నౌట్ అయితే పక్క కొడతాను. అయితే టైర్ షోరూమ్లో అయితే నేను అనుకున్నా టైర్స్ ఉన్నాయని చెప్పి ఎన్ఎస్వి. సో సిఏ టైర్స్ నార్మల్గా స్టాక్ టైర్స్ ఉంటాయి, స్టాక్ టైర్స్ ఎంఆర్ఎఫ్ వస్తాయి, సేమ్ సెక్షన్ C8 నేర్పిస్తున్నా. సో C8లో బ్యాక్ టైర్ అప్గ్రేడ్ అవుతామా అదే అయిపోదామా ఏం అర్థమవుతుంది, ఆడికి పోయినాక చూడాలి ఇంకా. సో ఆడికైతే మనం వెళ్ళిపోదాము డబ్బున. 5 o'clock వస్తున్నా, 5:22 అవుతుంది. సో ఫాస్ట్ వెళ్ళిపోదాం కాదు, లేట్ అయితే మాకు 5:30 అవుతుంది. సో ఆడికి పోయినాక చూద్దాం ఇంకా. ఆల్మోస్ట్ వచ్చేస్తాం. వెళ్తాం మేడం, ఫుల్ ట్రాఫిక్ ఉంటుంది ఇక్కడ. యూటర్నేరా, యూటర్న్ కన్నా ట్రాఫిక్ ఉంటుంది, హెవీ ట్రాఫిక్ ఉంటుంది ఇక్కడ. ఇక్కడ ఒక పోలీసు ఉండే ఉండటరా, ఇంత ట్రాఫిక్ ఉన్నా ఫోటోలో ఒకటి ఉంటాడు ఆడ అంతే. నేను ఉంటుంది లెఫ్ట్ సైడ్. కనిపించిందిరా, అదే అనుకుంటా లోకల్ బోర్డు. అరే పడతాడు కొట్టికి ఏం ఎదురా మా దగ్గర ఒకటి ఉంది. ఇదే పడతాడు కొట్టికి ఏం లేదా పైకి ఎక్కించి కొట్టాలి. 2 టైర్లు పట్టుకోం కదమ్మా వేడికి, టైర్లు ఏమి వేసుకుంటారా? ఎవరు ఎట్లా పట్టుకోం కదా అని డిస్కౌంట్ వేసుకోవాలి, ఇంకేపోయాలా లేకపోతే వాడే పెట్టుకుంటాడు. ఎక్కువ ఆల్మోస్ట్ టైర్స్ కాడికి అది తెచ్చాం. ఫోన్ నీ కాడ ఉందా? ఉన్నారా? $130, $70, $17, $180, $17. 130, $70, $17. 180, $17. 130 కాకుండా అప్గ్రేడెడ్ వర్షన్ ఉందన్న 140/60 అట్లా వేసుకోవచ్చు. అది కూడా 140 వేసుకోవచ్చు. ప్రైస్ ఎంత ఉన్నది అది? అది 3,200 పడుతుంది. 187. ఇది 100/80. 130, 70, 17 చూపి 140, 60 ఎంత పడుతుంది? ఇది 1800. మైదాన్ కూడా ఉంది. మైదానే 3,200 పడుతుంది. 140, 60, 70. 140, 60, 17 కదా? ఏ పెద్ద అయిపోతేమో అన్న. ఎంత లేవా అన్న? సరే అది చూద్దామా, దాంతో అలా కంపేర్ చేసి ఆడదాం అంటే. గాయస్ ఇక్కడ ఎప్పిద్దాం అనుకున్నాము, ఇక్కడ నీతో మాట్లాడుతూ కెమెరాతో మాట్లాడు. సో గాయస్ ఆడ ఎప్పిద్దాం అనుకున్నాము. సో
సో వీల్ బ్యాలెన్సింగ్ లేదంట, మళ్ళీ ఫిట్టింగ్ కూడా ఆయన వేయడంట. టైర్స్ అయితే ఉన్నాయి. మళ్ళీ ఇంకోటి మా చంట ఏమంటుందంటే ముంగటి ఇంకోటి ఉంటుందిరా అన్నీ చేస్తాడు వాడి అనేసి అన్నాడు. సో వాడికి అయితే పోతున్నాం, వాడికి వెనక పెట్టాం. 5,000 పెట్టాలి, మళ్ళీ ఫిట్టింగ్ చార్జెస్ పెట్టుకోవాలి. మనకు ఐడియా లేదు కదా, ఇప్పుడు మనం టైర్లు వేయలేము. నేను వేయించిన నేను వేయలే కదా, నేను ఫస్ట్ టైం వేపిస్తున్నా కదా, నాకు తెలియదు. రాకపోయే ఒక వేసి అని అనేటువంటిదేమో అంతే. మళ్ళీ టైర్లు మళ్ళీ మెడల్ వేసుకుని ఆడేసుకోవాల్సి వస్తుంది కదా. అంటే సైడ్ బిజినెస్ అన్నీ నడుస్తుంటాయి. టైర్లు ఒక్కడ కొనాలా, టైర్లు ఒక్కడ వేయించుకోవాలని చెప్పి బిజినెస్లో నడుస్తాయి. బిజినెస్ అది వ్యాపారం. సో గాయ్స్ టైర్ అయితే అప్గ్రేడ్ చేస్తున్నాము. సో ఇది వచ్చేసి 140/60 బ్యాక్ టైర్. యాక్చువల్గా స్టాక్ టైర్ వచ్చేసి 130/70 17 వస్తుంది. ఇది ఫ్రంట్. సో ఇది చూసుకుంటే 100/80 ఉంటుంది. సో సేమ్ ఇది ఫ్రంట్ స్టాక్ వేయించేస్తున్నాం. సో 100/80 17 నార్మల్ టైర్, స్టాక్ టైర్ లెక్కనే C8లో అంతే. ఇది కూడా C8, రెండు సేమే. కాకపోతే ఇలా సెక్షన్ పెంచిన కార్నరింగ్ బాగుంటుంది అని చెప్పి. సో బాయ్ కూడా బాయ్ తోడా దేకో బాయ్ ప్రైస్ వారంటీ ఏముంటుంది అసలు దేనికి ఉంటుంది? టైర్స్కి వారంటీ ఉంటాయి, పేలిపోతే చినిగిపోతే వారంటీస్ ఉంటాయి. ఓకే, పంచర్లు పడితే ఉండదు. మెయిన్ మనం మ్యానుఫ్యాక్చర్ డీ చూసుకున్నాం కదా, అవి ఏం కావు. అదే కొత్త పాతే అయితే చినిగిపోతాయి. రెండు కొత్త మోడల్. సో గాయస్ జనవరి అనుకున్నా ఏది అక్కడ అదా, అది 2025 అది. బయట వేసుకోండి. ఇక్కడ ఓకే గాయస్, ఇక్కడ కొత్తగా మెరుస్తున్నాయి, ఇక్కడ దుమ్మున్నాయి మొత్తం. ఇక్కడ బాగున్నాయి జర టైర్లు. ఇట్లున్నా అనుకో కొత్త టైర్ కానీ అనిపిస్తుంది జర అన్న. ఇంకా సాయంకి ఆ దగ్గర పోయి క్వాలిటీ పట్టుకుంటే అయిపోతుంది. కొత్త టైర్ ఫైనల్ అయిపోయింది కదా. జనవరి అనుకున్నా, ఫిబ్రవరి అనుకున్నా, మార్చ్ అయిపోయింది. ఏప్రిల్ 11th. ఏప్రిల్ ఫుల్ వేస్తున్నాం. ఇంటికి వెళ్ళిపోదామా? సో గాయస్ టైర్లు అయితే వేయించేసుకున్నాం. సో కిందనే డబ్బా ఉంది, డబ్బాలో పోయి వేయించుకోవాలి. 5,000 डालो भाई, ज़्यादा बोल रही. 5,000 ले लो. ఎగ్జాక్ట్ అంతే తెచ్చిన 5,000 నా కాడ. 1 2 3 4 5 6 7 8 9 10. 5,000 యాక్చువల్గా ఇంకా తక్కువ వేపిస్తుండే బాయ్, నువ్వు వేస్తుండు. యాక్చువల్గా ఇది వెనక టైర్ యాక్చువల్గా 1,700, 1,800 అన్నాడు, మళ్ళీ 1,700 అంటుంది మళ్ళీ బాయ్. ఈ టైర్ మనకు తెలియదు. సో ఈ టైర్ ఇంతే ఉంటుంది మ్యాక్సిమం ప్రైస్. ఇది ఫోన్ ఇయర్ ఒకసారి, నా ఫోన్లో పోతాం. సో గాయస్ మస్తు ప్లేసెస్ తిరిగినాక మంచి ఒక చిన్న స్పాట్ దొరికింది. ఇక్కడ బర్నౌట్ రోడ్, ఏం డిస్టర్బెన్స్ ఏమి ఉండదు. సో బర్నౌట్ రోడ్ అయితే మీకు లేట్ చేయకుండా పట్టుకోరా బయట. బండి వస్తుందా? దోమలు పోగా సో గాయస్ టైర్ అయితే మొత్తం అలౌట్ చేసినాం. స్మాష్ అయిపోయింది, వీడియో తీయలేకపోయినాం. సో చిన్న గ్యాప్లో వీడియో అనేసే గ్యాప్లో వాళ్ళు అయిపోయింది టైర్. సో యాక్చువల్గా ఫస్ట్ ట్రిప్ అని ఉంటుంది, ఆడికి పోయినాము. సో ఫుల్ స్మోక్ అంటే ఫుల్ స్మోక్ పెట్టేసింది. ఇక పబ్లిక్ చూడంగానే భయం అయ్యి కూడా ఏమైనా ఇష్యూ చేయగలని చెప్పి అడిగి వచ్చేసినాం. మళ్ళీ ఈడ కొట్టినాం, ఇక ఈడైతే కొట్టినాం.
అండ్ ఇప్పుడు ఫుల్ స్మోక్ వస్తుంది కదా చూడండి, కనిపిస్తుందా? ఫుల్ హీట్ అయిపోయింది వెహికల్. టైర్ అయితే బ్లాస్ట్ అయిపోయింది. ఫైనల్లీ బర్నౌట్ కొట్టేసినాం అనుకోవాలి, ఏమంటారా? బనానా. సో కొత్త టైర్స్ వేయించేద్దాం గాయస్, ఇంకా హీట్ అయిపోకుండా. వేడి ఉంది టైర్ చూడండి గాయస్, ఎంత కలిసి కట్ అయిపోయింది. కాలుతుంది ఇప్పుడు కూడా. సో మొత్తం ఫస్ట్ అయిపోయింది, టైర్ అయితే మొత్తం ఫస్ట్. ఫ్రంట్ కూడా వేయించేస్తుంది. ఫైనల్ డ్రాయింగ్ అండ్ కాలు ఎరిపోయింది డ్రాయింగ్ కానీ. కొత్త చెప్పులు వేపిస్తున్నాం, ఒక చెప్పు ఎగిరిపోయింది, కొత్త చెప్పులు వేపిస్తున్నాం. పెద్ద టైర్ ఎక్కలేదు, తనలాడుతురు. ఇది అయిపోయింది, డల్ కొడుతున్నాం మొత్తం. సో టైర్లు అయితే అయిపోయినాయి, టైర్లు దబ వేయించుకోవాలా, చీకటి అయిపోతుంది. బెరం కూడా వేయించుకున్నాం యాక్చువల్గా. సో మేము తెలిసిన షాప్ అని చెప్పి ఇటు వచ్చి వేయించుకుంటున్నాం. యాక్టివ్ టైర్లు వేయించుకుంటాం సిఐటివి, అందుకని వేయించుకుంటాం. కానీ టైర్ వేయించుకున్నామని చెప్పి చిన్న స్కామ్ వేస్తారు, చిన్న వాల్ ఉంటాయి కదా, ఆ సెట్ పోయింది అని చెప్పి ఆ సెట్టే మార్చుకోమని చెప్పి చెప్తారు ఇక. సో మనకు అన్నీ తెలుసు, స్క్రిప్టెడ్ ఉంటాయి అన్నీ. సో పోలేదు అది, వాళ్ళకి బిజినెస్ కావాలి కాబట్టి పోయిందని చెప్పి చెప్తారు. బాగుంది అది, ఏ వాల్స్ ఉంటాయి కదా, ఇవి పోయిందని చెప్పి చెప్తారు. రెండు మంచిగా ఉంటాయి ఆయన అడితే, బెటర్గా ఉంటాయి ఇంకా, కాకపోతే పోయిందని చెప్పి చెప్తారు. సో ఈ టైర్ అయితే దల్లాడుతుంది బ్రో. వస్తుంది అది 140/60, అది 17 ఇంచ్. సో రీసెంట్ టైర్స్ ఇవి ఈ ఇయర్లో మ్యానుఫ్యాక్చర్ అయినాయి, అట్లా అని చెప్పి కొత్తగా ఉందని చెప్పి వేయించుకుంటున్నా. సో వేయించుకొని దెబ్బ వెళ్ళిపోయాడు. సో దీంట్లో గాలి నింపేసి జస్ట్ ఫిక్స్ చేయాలి ఇది, అండ్ ఇది కూడా ఫిక్స్ చేసి గాలి నింపి పెట్టేసాడే. నార్మల్గా ఇది ఉంది, ఇప్పుడు నైట్రోజన్ కొట్టించుకోవాలి యాక్చువల్గా. దమ్ అవుతుంది, వస్తుంది. కాకపోతే ఆ టైర్ అయితే వస్తుంది గాయస్, తనలాడాలి చెప్పి వస్తుంది. సో దాని టైర్ చూపిస్తా, టైర్ తెచ్చుకోండి. సో సైజ్ ఎందుకు చూపిస్తా అంటే కార్నరింగ్ అనేది బాగుంటుంది, కాకపోతే చిన్న ఇష్యూస్ ఉంటాయి గైస్. బండి జర పర్ఫార్మెన్స్ లైట్ తగ్గుతుంది, అండ్ చైన్స్ ఒకటి తప్పన పోతుంది. ఇట్లాంటి చిన్న ఇష్యూస్ ఉంటాయి, నాకు తెలిసిన ఇంకా ఉన్నాయి, అంత గుర్తొస్తలేవు. ఇవి రెండు అయితే పక్క స్పీడ్ అయితే జర తగ్గుతుంది. తారిగేడ్లో 90-89 పోతుంది. ఇప్పుడు తారిగేడ్లో ఎంత పోతుందో నాకు తెలియదు, నో ఐడియా. టైర్ తెప్పిస్తున్నాక చూడాలి తారిగేడ్ ఎంత పోతుంది. సో అట్లా డ్రాప్ అవుతుంది లైట్గా, పర్ఫార్మెన్స్లో డ్రాప్ అయిపోతుంది. సో మనకు జర కార్నరింగ్ కూడా ఇంపార్టెంట్, స్పీడ్ కూడా ఇంపార్టెంట్ అని చెప్పి జర్ర పెంచిన 10 సెక్షన్ పెంచిన టైర్ది. సో టైర్ తెప్పించుకొని నేను మీకు చూపిస్తే ఎట్లుందో టైర్స్ అని చెప్పి. సో గైస్ ఆల్మోస్ట్ అయిపోయింది ఫిట్టింగ్ ఇది. సో పాత టైర్ అయితే అమ్ముకుంటారు ఫ్రంట్ టైర్ది, అండ్ 200లో అయిపోయింది. 350 అన్నాడు మా చంటిబాయ్. బేరం ఆడితే ఎట్లుంటుంది, మినిమం ఉంటాం మా చంటిబాయ్ బేరం ఆడితే. వాడు బేరం ఆడతా అని చెప్పి ఇక్కడికి వచ్చిన. సో బేరం ఆడేసిండు, 200లో అయిపోయింది. అండ్ టైర్ ఫస్ట్ అయ్యి వీడియో రాలేదు, ఇంకో జర్ర ఇట్లా స్టార్ట్ చేసిన స్టార్ట్ అయ్యగానే పేలిపోయింది టైర్, చాలా ఘోరంగా కట్ అయిపోయింది. చూడండి ఎంత గలీజ్గా పలిపోయింది మ్యాడీగా. సో ఫైనల్ డిలీట్ మరణాలు కొట్టేసినాం, టైర్లో వేయించేసినాం కొత్తవి. సో మంచిగా కార్నరింగ్ ఉంటుంది, గ్రిప్ కూడా ఉంటుంది ఇక. ఓకే రైట్ బాయ్, థ్యాంక్ యూ. సో గాయస్ కొత్త షూలు వేసినాము. సో గాయస్ ఏం డిఫరెన్స్ ఏం తెలుసలే, జర 10 సెక్షన్ పెంచినా కానీ ఏం డిఫరెన్స్ తెలుసలే, కాకపోతే జర హెవీ అన్నీ అనిపిస్తుంది లైట్గా. సో చూడాలి ఇంకా. సో దీని రివ్యూ కావాలంటే షార్ట్ వీడియోలో పెడతా. ఇప్పుడైతే ఏం రివ్యూ ఇయ్యా నేను, తర్వాతకి ఇస్తా రివ్యూ. ఒక 2-3 డేస్ 1 వీక్ అయినాక రివ్యూ ఇస్తా, బాగుందా లేదా చెప్తా. నేను అనుకున్న బడ్జెట్లో అయిపోయింది కదా టైర్లో అయితే, ఇంకా ఎక్కువ అయితే ఏమో అనుకున్నా, బడ్జెట్లో అయిపోయింది. అరౌండ్ 5,200 అయింది ఆల్మోస్ట్. చాలు మనకు ఆ బడ్జెట్లో అయిపోయింది అనుకో చాలు. బ్రేకులు పడతలేవు, పడట్లే, టైట్ చేయలేవా? సెట్ కావాలి టైం పడుతుంది. బ్రేక్స్ పడతలేవు చూడు, వాటర్. సో గాయస్ ట్యాంక్ అయితే పెట్రోల్ అయితే కొట్టించుకు వేసుకున్నాం 600ది.
సో వీడియో కానీ నచ్చితే లైక్ షేర్ సబ్స్క్రైబ్ చేసుకోండి. టాటా బాయ్ బాయ్, మళ్ళా కలుద్దాం. అప్పుడు కాంటాక్ట్ బాయ్ బాయ్. అండ్ మెయిన్ థింగ్ సబ్స్క్రైబ్ చేసుకోరు, 500 సబ్స్క్రైబర్స్ క్లోజ్ ఉన్నాము. సో ఇంటికి వెళ్ళిపోయాడు. సో బాయ్ బాయ్ గైస్. వీడియో కానీ నచ్చితే లైక్ షేర్ సబ్స్క్రైబ్ చేసుకోండి. అంతే, ఇంకేం లేదు. ఇంకో బెస్ట్ వీడియోతో మేము ముంగడు ఉంటా. అంతే ఇంకా.